안녕하십니까. 8차연구소 방송 묵회 이상훈입니다. 여러분, 콧물이 많이 나올 때, 또 콧물이 멈추지 않을 때 안 나오게 하는 방법 정말 없을까요? 콧물의 재채기까지 동반할 때나 알레르기성 비염 치료에도 정말 좋은 한방차가 있습니다. 저도 경험해 봤지만 효과가 기대 이상으로 매우 좋았습니다. 일단은 코 비염약이 얼마나 효로운지 먼저 한번 살펴보겠습니다. 그런 후에 알레르기성 비염이 생기는 원인을 살펴보고 이를 해소할 수 있는 한방차에 대해서 좀 더 자세히 안내를 드리겠습니다. 먼저 몸을 망가뜨리는 비염약에 관한 이야기부터 해보겠습니다. 콧물이 물처럼 줄줄 흘러낼 때 이를 빠르게 치료하면서도 몸에 부담이 되지 않는 약이 있으면 얼마나 좋겠습니까? 특히 요즘처럼 환절기에 미세먼지나 황사가 심할 때는 이 맑은 콧물이 심하게 흘러내려 고통받는 분들이 너무나 많습니다. 이럴 때 약국에서 파는 알레르기 비염약은 콧물이 멈추지 않을 때나 재채기가 동반될 때 복용하면 즉시 효과를 볼 수 있습니다. 하지만 이러한 비염 약약은 이 뇌를 마비시켜 분비를 강제로 틀어막는 것이니 몸에 크게 해로울 수밖에 없습니다. 몸이 약한 분들은 하루 종일 머리가 멍하거나 졸음이 쏟아져 생활에 불편한 경우도 매우 많고요. 자, 그렇다고 알레르기성 비염으로 맑은 콧물이 물처럼 줄줄 흘러내리는 것을 화장지로 수시로 받아내는 것도 정말 할 일이 못 됩니다. 그 괴로움은 이루 말할 수가 없습니다. 게다가 콧물에 재채기까지 더해지면 그 고통은 겪어보지 않은 사람은 알 수가 없습니다. 자, 저도 어릴 때부터 이 코뼈가 틀어진 비중격 반곡 중에 비우성 비염 그리고 알레르기 비염까지 너무나 괴롭고 힘들었습니다. 지금은 체질을 바탕으로 치료를 해서 많이 좋아졌지만 그래도 한 번씩 콧물과 재채기가 쏟아질 때가 있습니다. 물론 침 치료를 하면 병원에서 처방해주는 비염약만큼 효과가 빠르게 나타납니다. 하지만 그 효과가 계속 지속되지는 않더군요. 그래서 저와 같은 고통을 겪는 분들을 위해서 고민 끝에 87몰에서는 파인바이오 주식회사를 통해서 콧물 재채기에 아주 잘 드는 한방차를 준비하게 되었습니다. 제품명은 콧물N입니다. 풀이하면 콧물에는 어찌어찌 이런 뜻이겠죠. 콧물엔 이름이 좀 재밌지 않습니까? 이름에서부터 무언가 콧물을 확실하게 잡아줄 것 같은 느낌이 듭니다. 자, 사용된 약재는 현계, 유금피, 신의화, 백작약, 도꾸마리, 개지, 맹문동 등 콧물이 심할 때 이를 해소해주고 또 보완해주는 것들입니다. 모두 식약청에서 식품으로 사용 허가된 약재 11개입니다. 자, 파인바이오에서 콧물엔을 만들 때 원산지는 국산이 없는 것 몇 개는 어쩔 수 없이 수입산을 사용했다고 합니다. 그렇게 제가 부탁을 드렸고요. 그리고 명문동은 가격이 너무 비싸 이것만큼은 수입으로 사용했습니다. 자, 나머지 약재는 비록 가격이 수입산에 비해서 2배에서 4배까지 비싸도 약성과 안전성을 고려해서 국산을 사용했습니다. 그런데 이 871 공부하는 분들이 늘 걱정을 하지 않을 수 없는 것이 이 사용된 약재의 체질 적합도입니다. 다행히도 파인바이오에서 생산해서 이 871몰에서 판매하는 콧물에는 체질을 걱정하지 않으셔도 됩니다. 특정 체질에 치우쳐 부작용이 생기지 않도록 약재 배합에 최대한 신경을 썼기 때문입니다. 그래서 어떤 체질에도 크게 부담이 되지 않습니다. 그러면서도 감당할 수 없는 콧물이 흘러내리거나 콧물 재채기를 동반한 심한 알레르기성 비염에 큰 도움이 됩니다. 콧물N이라는 이름이 말하듯 초기 콧물 감기 증상이 있을 때도 효과를 볼 수 있습니다. 그런데 이 콧물 재채기와 같은 알레르기 비염이 왜 생기는 것일까요? 일반적으로는 콧물이 과도하게 흐르는 만성적인 증상은 폐의 풍열이나 허열이 있을 때 생기는 경우가 가장 많습니다. 이런 것이 원인이 되어 콧물이 심하게 흐를 때 이 풍한사를 바람기운, 차가운 기운 이런 사기를 제거하고 살짝 땀을 내어 피부 표면의 사기를 없애주도록 콧물엔 약재를 구성했습니다. 참고로 겨울에 찬 공기를 갑자기 얻어맞고 콧물이 물처럼 흐를 때는 대체로 풍한입니다.
바람기운과 차가운 기운 때문입니다. 감기로 열이 동반될 때는 풍열, 바람기운과 더운 열기 때문이라고 보시면 됩니다. 간혹 폐의 풍열이나 허열이 원인이 아닌 콧물 비염인 경우에는 효과가 다소 약할 수 있습니다. 콧물에는 어떤 코비염, 콧물 재채기, 알러지성 비염이라도 만병통치약처럼 드는 것은 아니기 때문이겠죠. 이는 다른 체질차나 건강적 역시 마찬가지입니다. 100%는 있을 수 없겠죠. 그래도 어떤 종류의 약이나 음식보다 효과는 더 좋으면서도 건강에는 부담이 되지 않는 아주 좋은 한방차라고 말할 수는 있습니다. 실제 콧물에를 만드는 과정에서 인체 부담과 효과를 검증하기 위해 임상을 한 바가 있습니다. 10분 중에서 7에서 8분 정도는 큰 도움이 되는 결과를 얻었습니다. 아래 내용은 그런 임상 후기 중의 하나입니다. 결과가 궁금하시죠? 한번 들어보시기 바랍니다. 콧물에를 하루 3회씩 복용하지는 못하고 증상이 있을 때만 먹었어요. 저는 코가 간질간질한 비염 증상이 나타나면 그 즉시 알레르기 비염약을 복용해야 그나마 찾아들었습니다. 그 타이밍을 놓쳐 재채기가 시작되면 아무리 약을 복용해도 소용이 없습니다. 그런데 콧물에를 복용해 보았더니 신기하게 증상이 사라졌습니다. 알약 복용 시는 극심한 졸음이 쏟아졌는데 콧물에는 그런 부작용이 없었습니다. 자, 이런 임상 결과를 토대로 실제 한방차로 만들 때는 만에 하나라도 있을지 모를 인체 부담을 줄이기 위해 약재 함량을 다소 조금 더 줄였습니다. 그래도 최종적으로 만들어진 콧물엔을 적용해보니 콧물 재채기와 알레르기성 비염을 해소하는 데 좋은 효과가 나타났습니다. 만약 콧물엔을 구입해서 드시게 된다면 어떻게 섭취하고 무엇을 주의해야 할까요? 대부분의 한방차는 가급적 식사 후 40분에서 1시간 사이에 드시는 것이 가장 좋습니다. 그리고 어떤 약이든 전자레인지에 데우면 안 됩니다. 약성이 파괴될 수 있기 때문입니다. 냄비에 물을 끓여 봉지를 담그거나 아니면 정수기에 온수를 담은 머그컵에 1분 정도 담가 두었다가 따뜻해지면 드시면 됩니다. 섭취 횟수는 하루 2번에서 3번 정도가 적당합니다. 맛도 크게 불편함이 없지만 혹시라도 한방차의 뒷맛을 좋아하지 않는 분들이라면 섭취 후에 따뜻한 물을 아주 조금만 드시면 입안이 다시 깔끔해집니다. 자, 지금까지 콧물이 심하게 많이 나올 때, 콧물이 잘 멈추지 않을 때 안 나오게 할 수 있고, 또 콧물 재채기를 동반한 알레르기성 비염이 있을 때 매우 좋은 한방차에 대해서 소개해 드렸습니다. 제품에 대해 더 많은 정보가 필요하신 분들은 네이버에서 팔치질모를 검색해 보시기 바랍니다. 다음에도 건강을 증진하거나 지킬 수 있는 좋은 방법이나 식품에 관한 정보를 계속해서 안내 드리도록 하겠습니다. 고맙습니다.